तो फ्रेंड्स आपन लोग जे कंबाइंड कम्पिटिटिव प्रीलिम एग्जामिनेशन जे एपीएससी जे उलाइसिले आपन लोगोर 700 समथिंग पोस्ट उलाइसिले अप्लाई करिवो करने तो आपन लोग केनेके अप्लाई करिवो ठीक আছে तो ইয়াতে आपन लोग के पब्लिश डेट আছিল 12/12/2022 আর লাস্ট ডেট আছে अप्लाई করার 26/1/23 ঠিক আছে তো 22 তারিখে আপনারা লোকে अप्लाई করিবো পারলে হয় ঠিক আছে তো এই প্রসেসটা अप्लाई টু কেনেকে করিম ঠিক আছে গটে প্রসেসটা আমি ভিডিও চাম ঠিক তো আপনারা লোকে সবসে প্রথম এই এপीएससी সাইটত আহি যাব আপনারা লোকে এপीएससी সাইট আইব কেনে apsc.nic.in ক্লিক করি লব ঠিক আছে এই এপीएससी সাইটৰ আহাৰ সাথে আপনালকে যে রিকমেন্ডেড অ্যাডভার্টাইজমেন্ট সেকশনত আহিলে আপনি এই পেজটো পাই যাব ঠিক আছে তার সাথে আপনালকে নোটিফিকেশন সেকশনত গৈছে ঠিক আছে নোটিফিকেশন সেকশনত আপনি যোৱাৰ পিছত আপোনালকে ইয়াতে পাব নোটিফিকেশন এই সব ইয়াতে নোটিফিকেশন রিগার্ডিং দ্য ডেট অফ অনলাইন সাবমিশন অফ অ্যাপ্লিকেশন ফর দ্য CCP এক্সামিনেশন 2022 ঠিক আছে ডেট আপোনাৰ 24/12/2022 ৰ পৰা আছিলে ঠিক আছে এইটো 24/12/2022 তাৰিখে এখন দিয়া গৈছে ঠিক আছে তো এই ইয়াতে আপোনালকে ক্লিক কৰি লিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ যোনটো এইখন এডভার্টাইজমেন্ট আহিব ইয়াতে আপোনালকে ঠিক আছে तो अपना लोग लेखा आसे इन कंटिन्यूशन विद द ऑफिस एडवर्टाइजमेंट नंबर 26/2022 मैंने जोंटू एकोन एपीएससी जोंटू अपना लोग जो पोस्ट कोन लाइसले सीसीसी करने अपना लोग जोंटू 700 समथिंग पोस्ट आसले टू डेट और करने तो एकोन 22 दिसंबर एकोन पोस्ट टू रिलीज होसिल ठीक আছে তার সাথে এখন अप्लाई 26 तारिख पर अप्लाई करिवो करने आसले ठीक আছে तो ইয়াতে अपना लोग दिया আছে 22 दिसंबर 2022 इन पर्सन्स विद द गवर्नमेंट लेटर नंबर डेटेड डिस्प्यूट द 23rd December 2022 दिस इज द इन्फॉर्मेशन ऑफ ऑल कंसर्न दैट द डेट ऑफ online submission of application form for CCP exam 2022 is deferred till the further notification ঠিক আছে যাতে কি কইছে আপোনালোকৰ এখন পোস্টমন কৰা গৈছে ঠিক আছে এখন আপোনালোকৰ যোনটো ফর্ম ফিলআপ হয় তে এপ্লাই কৰিব না নোৱাৰে ঠিক আছে 23 ডিসেম্বরে এখন আপোনালোকৰ এখন নোটিফিকেশন দিয়া গৈছে 24 তাৰিখে ঠিক আছে ইজন 2022 ৰ যোনটো এখন এক্সামৰ জন্য এপ্লাই কৰিব কাৰণে দিছিলে ঠিক আছে এটু ফার্দার নোটিফিকেশন দিছে এটা নোটিফিকেশন দিছে আপোনালোকে কেতিয়া ফর্মখন ফিলআপ কৰিব লাগে যাতে সব আপোনালোকে ক্লিয়ারলি লেখা আছে deferred till further notification for of a new date in the view of likely changes ठीक है जो new date और likely changes खाने खाने को जाना दो in the resolution of the post of CC 2022 ठीक है खाने अपना जो अप्लाई करेगा खाने अपना को दिसले खाने अपना को अप्लाई करेगा नुआरे ठीक है से तब वर्तमान खान हेल्प कर दीजिए पोस्टपोन करा गया से ठीक है ये तो कंप्लीट अपना आपका डिटेल्स तो दिया गया से ठीक है या तो अपना सब नोटिफिकेशन रिगार्डिंग द डेट ऑफ ऑनलाइन सबमिशन एप्लीकेशन फॉर द सीसीपी या तो दिया गया ठीक है এখন एग्जामটা আপনার পোস্টপন হইছে আপনি এটা বর্তমানে এখন अप्लाई কৰিব নোৱাৰে ঠিক আছে মানে গোটে প্ৰসেস তো ইটুই হয় ঠিক আছে আপোনালোকে যদি এই ফর্ম ফিলআপ করতে প্রসেসটা আপনাদের সাবো বিষয় তো মই নেক্সট ভিডিওতে আপনাদের ফর্ম ফিলআপ করতে প্রসেসটা আনি দিম যেতে আপনাদের নোটিফিকেশন দিয়ে ফর্ম ফিলআপ করে আপনাদের ক্লাস এমন একে প্রসিডিউরটো ফলো করি কিনে ই করব পারে ঠিক আছে মই তো নেক্সট ভিডিওটো সাবো কারণে আপনাদের চ্যানেলটো সাবস্ক্রাইব করে দিব আর ভিডিওকো লাইক করে দিব ঠিক আছে তো আমি এনেকে আপনাদের কারণে ইনফরমেশন ভিডিও লই আই থাকিম ঠিক আছে তো যদি আপনাদের ভিডিওটো ভালো লাগে এটা কমেন্ট করে দিও আর যদি চ্যানেলত নতুন আছে তো চ্যানেলটো সাবস্ক্রাইব করিবা ভিডিওটো লাইক করিবো তো আজিৰ কাৰণে ভিডিওটো ইয়াৰ লকে ধন্যবাদ जय हिंद जय भारत।